మీకు తెలుసా మనకి హికప్స్ అంటే ఎక్కిళ్ళు ఎందుకు వస్తాయని? అయితే మన లంగ్స్ కింది భాగంలో డయాఫ్రామ్ ఉంటుంది. డయాఫ్రామ్ సహాయంతోనే మన బ్రీతింగ్ ప్రాసెస్ అనేది జరుగుతుంది. అయితే డయాఫ్రామ్ లంగ్స్ మరియు స్టమక్ మధ్యలో ఉండటం వల్ల ఎక్కువ ఫుడ్ తీసుకున్నప్పుడు కానీ లేదంటే స్టమక్ గ్యాస్ ఫామ్ అయినప్పుడు కానీ డయాఫ్రామ్ వర్కింగ్ అనేది కష్టం అవుతుంది. అప్పుడు మనం పీల్చే గాలి లంగ్స్లోకి కాకుండా వోకల్స్ కార్డ్స్లోకి వెళ్తుంది. అప్పుడు మనకి హికప్స్ అంటే ఎక్కిలు వస్తాయి. సో ఇలాంటి మరెన్నో ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ ఫ్యాక్ట్ కనుక మీకు నచ్చితే మర్చిపోకుండా లైక్ చేసి అండ్